พ่อกินเลยพ่อ เอาเลือกเอาได้มันสิเบิด บ่ ปลากดปลาคึกค่ะ ขีดละ 20 โล เหลือปลาอยู่ 3 กะทิ ปลาแข่ ปลากด ปลาอีตู อันนี้จังได๋ โลละ 100 แม่ แซ่บ หอม ปลาแดก ปลาร้า เฮ็ดแจ่วแม่ ปลาร้าปลาโขงบ่ แม่ เออเนาะ ปลาร้าปลาโขง โลละหลายปานใดเกาะ โลละ 100 บ่ โลละ 100 เนาะ ปลาแดกปลาใหญ่บ่ ปลาแดกปลาโขงเนาะครับเนาะ มันขายบ่ขาดโลเฮ็ดปลาแดก เอาจังได๋บัดนี้ โล โลละ 100 บาทเนาะ ปลาร้า ปลาร้าปลาโขง ปลาหยังบัดนี้ สิเอาไปทอด ปลากด ปลาอีตู กะปูก็มีเนาะ ปลาโจก มีเบิดทุกปลา ปลาหนัง นี่เด้แม่ ลวกปลาเลยเนาะ เพิ่นมาเฮ็ดปลาแดกเนาะ เพิ่นขายบ่เบิด แล้วก็มาเฮ็ดปลาแดกเนาะ แม่ตัวนี้ 8 ขีด อันนั้น 70 บาท แล้วแถมพี่ๆ ตอนนี้จ้ะ เทิงแจกเทิงแถมเลยแม่ค้า เดี๋ยวไปทอด ภาชนะ ครับ ทักทายมื้อนี้พามาเลาะตลาดเช้าบ้านนาตาลเนาะมื้อนี้ ตลาดเช้าบ้านนาตาล อำเภอนาตาล จังหวัดอุบลราชธานีเนาะมื้อนี้เนาะ ตอนนี้เพิ่นขายกับข้าวถุงเนาะนี่เนาะ จ้า ก้อยหมูค่ะ ก้อยหมู โอ้ย แจ่วนี่ก็เป็นตาแซ่บขนาดเนาะ ใส่นึ่งปลาแน่นี่ แจ่วแน่นี่เนาะ จ้า อันนี้ก้อยปลาดุก อันนี้ก้อยปลาดุกนี่เนาะ ปลาดุกแมงดา ไม่แมงดา อ๋อ ต้มป่นปลาดุกแมงดาก็มี บ่แมงดาก็มี หอมๆ เลยนี่เนาะ นี่เด้ บักสมอนี่เนาะ เพิ่นว่ากินกับป่น เห็นคนเพิ่นกินอยู่ บางคนเพิ่นกินกับป่นว่าซั่น แซ่บๆ ถุงจักบาทล่ะนี่ ถุงละ 10 ค่ะ ถุงละ 10 เนาะ กับข้าวนี่เด้ 30 กับ 20 ก้อยหมู 30 ก้อยปลาดุก 20 ก้อยป่นปลาดุกแมงดา ไม่แมงดาก็ 20 20 20 เนาะ หมูนี่ 30 แจ่วนี่ 10 บาทเนาะครับ ขายกับข้าวถุงอยู่ตรงนี้เนาะ ตลาดเช้าบ้านนาตาล ตลาดเช้าทุกวัน มีทุกวันอยู่บ่ตลาดเช้า ทุกวันตอนเช้า โอ้ ตลาด โอ้ แต่ตรงนี้เป็นมื้อวันอังคารเนาะ ตลาดนัด โอ้ เป็นตลาดนัดเนาะ ตอนเย็นในศาลา อ๋อ วันอาทิตย์ตอนเย็นในศาลาเนาะ แต่ละคุณนายเฮา มีหน่อไม้ไล่อ่อนๆ เด้อจ้า หากระปง หน่อไม้ไล่อ่อนๆ 40 ได้ไหมป้า นี่เนาะ หน่อไม้ไล่ หน่อไม้บงอ่อนๆ ลวก หน่อไม้ไล่ จ้า ลวก ปอกแล้วก็ลวกเลย หน่อไม้ลวก มันถึงจะบ่เป็นค้างคืน แข็งแกะแด มันสิบ่แข็งแกะแด ถ้าเฮาปอกแล้วลวกปั๊บ ปลาตองค่ะ ปลาเอือบ ปลาเอือบ ปลาบ่เอือบ สะดวกดีเนาะ เพิ่นเฮ็ดมาเรียบร้อย อร่อยนึงเนาะค่ะ ตอนใหญ่ ตอนใหญ่เลย ตอนใหญ่เลยครับ 50 140 ปลาตอง 140 150 มัน 40 องศา มันดีแล้ว มันมีแห้งแล้วฮะ ตอนบางใหญ่หนึ่ง มันนั่นปิ้งกินกระแทกปลานี่วะ มันปิ้งปลาเอือบปิ้งแกงไปยัง เอาโลด ผักกะเดาสดเนาะ ผักกะเดาบ่ได้ลวก กำละ 10 บาท เอาสองอันนะคะ สองอัน โอ้ ใส่ไปกินกับป่นกุ้งเนาะ ช่วงนี้หน้าหนาวป่นกุ้ง ข้าวขาหมูก็มี ข้าวมันไก่ก็มีเนาะ ชะอม ชะอมใหม่ๆ เลย มีแต่ยอด ยอดอ่อนๆ เลยเนาะ ขนมชั้น ผักสด ถั่วบวบ กำละจักบาทเนาะนี่ กำละ 10 บาทเนาะ ขายถูกๆ เลยนี่ ใหม่ๆ สดๆ นี่ถั่วงอก แม่นหยังเกาะ ถั่วงอก 10 บาท โอ้ ถั่วงอก 10 บาท 20 บาทก็ขายเนาะ เห็ดบด มันเห็ดบดหรือเห็ดขอน เห็ดบดบ่ โอ้ จานจักบาทบ่ จานละ 50 บาทเนาะนี่เนาะ มีผักอีตู่แถมพร้อม ในถุงนี่ 100 เนาะ ในถุงนี่ เห็ดบดใหม่ๆ เลย นี่ จิหล่อก็มีตัวนี่ ร้อยละเท่าใดละมื้อนี้ ร้อยละ 130 เนาะ จิหล่อ ร้อยละ 130 บาทเนาะนี่ จิหล่อ หน้านี่มันไข่เด้ เพิ่นว่ามันไข่เนาะช่วงนี้ ไป ขายบักหมี่เหลือสองถุงเนาะ แม่น ตอนนั้นขายเบิดแล้ว เหลือแค่นี้บ่ เดี๋ยวมาขาย โอ้ ขายดีเนาะ เอาแค่สองถุงแล้ววะ ประเภทหอมเนาะ หอมแดง กระเทียม พริกแห้ง ยายเราได้กล้วยมาขาย ทั้งกล้วยทั้งบักหุ่งสุกพอดีเลย ข้าวยังข้าวก่ำบ่นี่ ข้าวก่ำมันคือมีขาวนำ สีมันก็มีขาวตัว สีเอา บ่ โอ้ สีเอา อันนี้ก็หน่อไม้ นี่เราได้มาขาย ได้หน่อไม้มาขายแล้ว ปอกให้แล้วหน่อยๆ แหนงมันเนาะ พอดีแกง แกงใส่จิหล่อ ใส่จิหล่อ ใส่เห็ดบด เออ โอ้ย เป็นตาแซ่บแล้วนี่ มื้อนี้มีส้มมาขายพร้อม มื้อนี้มีส้มมา ส้มหมู ส้มเนื้อ ส้มปลา โอ้ ส้มปลาตอง โอ้ นี่เนาะ เฮ็ดห่อแนวนี้เนาะ ส้มปลาตอง คล้ายๆ ส้มหมูเลยเนาะ บ่ได้ห่อแปะๆ บางที่ห่อแปะๆ แบนๆ เนาะ ปลาย่อน ปลาย่อนก็มีคือเก่าเนาะ เครื่องในไก่ บดอ่อนๆ ครึ่งโล 100 นี่เนาะ ครึ่งโล 100 โล 200 จ้า เห็ดบดโล 200 เห็ดบดโล 200 ครึ่งโล 100 60 บาทก็ขายเนาะ จ้า ต้องการเท่าใดบอกได้ เห็ดบดกำลังออกเนาะช่วงนี้ ช่วงนี้หน้าเห็ดบดแล้วเนาะ หมอกมันลงแล้ว ตรงนี้ ตอนนี้เห็ดบดปลูกอยู่ อีกสักพักนี่เห็ดบดธรรมชาติเนาะ เออ น้ำหมอกลงแล้ว ใกล้แล้ว อันนี้ก็เห็ดฟาง ดอกใหญ่ๆ โอ้ย หมูย่าง หน้ากากหมู หนังหมูเนาะ หูหมู ไก่ทอด มันเป็น KFC เลยเนาะนี่เนาะ ทอดนี่ เออ น่องจักบาทแล้วนั่น 10 บาท น่องละ 10 บาทเนาะ ไก่ทอด เพราะว่าหนึ่งสด ไก่ปิ้ง ไก่ปิ้ง หมูปิ้งเนาะ กับข้าวถุง ไข่พะโล้ก็มี ลาบไก่ถุงละ 30 บาท ข้าวเหนียวมีพร้อม อ่ะ ไข่พะโล้จักบาท 30 จ้ะ ไข่พะโล้ 30 บาท โรงสีปิดจ้ะ เอ้า แล้วก็ไปสีของใหม่เลยติ นี่หูหมูเนาะนี่ ประเภทหูหมูหนังหมูเนาะ ย่างต้ม เห็ดนางฟ้าเนาะนี่ ฟ้าขอนขาวจ้า นางฟ้าขอนขาวเนาะ จานละ 20 บาท 20 บาท จานละ 20 บาท ถุงเด้ซะ 50 บาทจ้า เออ ถุงใหญ่เนี่ยก็ 50 บาท เลือกเลยครับ เลือกเลย 50 บาทในจาน ในถุง 50 นี่ผักอันนี้ก็ 5 บาท แล้วไปตำเอาเท่าใดขาย ตำบักหุ่งมันก็ 5 บาท เหลืออยู่กำเดียว ผักกาดจอง 5 บาท ตำบักหุ่งแกงหน่อไม้แซ่บเด้อพี่น้องเอ้ย แถมบ่หั่น เอาร้อยหนึ่ง โอ้ เพิ่นเอาร้อยหนึ่ง เด้อว่าแถม คือยุบใส่ ยุบใส่ โอ้โห บ่ 10 บาท 10 บาทจ้า เห็ดขาวเนาะ ตักจังได๋บ่มีอีโต้ ขาว มีบ่จ้า จ้า บ่บาท 20 บาทจ้า 20 บาท เอาสองจานมันจังอิ่ม จานเดียวบ่อิ่มเด้ อิ่ม อิ่ม อิ่มอยู่บ่ เห็ดบดแน่ โอ้ สิเห็ดบด เออ เอา สิเห็ดบดแล้วอะ เอาตัวนี้ไปเติมเนาะ 20 บาทบ่ยาย จ้า 20 บาทเนาะ 5 บาทได้พี่น้อง เอาไปเป็นลูก เอาไหม อ่ะ ไม่ต้อง อันนั้นเห็ดหยัง เห็ดขอนขาวจ้ะ กี่บาทจ้ะ ใจเย็นๆ กำลังขายดีช่วงนี้เนาะ เพิ่นกำลังขายดี เอา เอา เลือกครับ เลือกเนาะ ลูกค้ากำลังมาเข้าแถวมาซื้อเห็ดขาวพุ่น เห็ดนางฟ้า เห็ดขาว ยัง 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 คุณอยู่ เอาไปใส่แกงใส่หมกบั่ว โอ้ย แซ่บจัง เออ อ้าว หมากฮูสุก กล้วยสุก 65 บาท แม่ใหญ่ลาวก็ไปคู่ตลาดกันเนาะ แม่ใหญ่เนาะ นี่ทั้งหมากทั้งแก่นคูน ผักในฮั้วในสวนลาวก็เอามาขายเนาะ เจอลาวทุกตลาดคือกัน บรรยากาศของตลาดเช้าบ้านนาตาดเนาะมื้อนี้ มีหมกปลาซิวมาเล่ามื้อนี้ กล้วยตานีก็มีเนาะมื้อนี้เนาะ มื้อนี้วางกับพื้นสบายสบาย ฝนมันเซาตกแล้วมันแห้งแล้วเนาะ แม่น นั่งสบาย ผักกะเดาก็มีเนาะมื้อนี้ แม่น ผักกะเดาเริ่มออกแล้วเนาะ เอ้า มีหมกปลาซิวแล้ว หมกปลาซิว อันนี้ห่อข้าวเหมาเด้อ นี่บ่แม่นหมกปลาซิวเด้ ห่อข้าวเหมา ปลาหน้าบักหอย หอยจูบหอยอ่อมก็มีเด้อ หอยจูบหอยอ่อม หอยขม ทางนี้ประเภทกบเนาะ กบเพิ่นก็แถมผักกะแยงให้พร้อม อยู่ข้างในนี่ก็มีเนาะ จิหล่อนี่ เออ ายเข้าไปเลย เดี๋ยวตายขาไก่จ้ะ แต่ว่าเฮ็ดแบบนี้มานำ บ่ได้ทุน เฮ็ดจั่งใด๋สนะมันตาย ใส่ต้มสา มันตายถุงละเท่าใด๋แล้วมันตาย ถุง 50 บาท แม่น อันนี้ 100 ต่อ 120 ค่ะ โอ้ 100 ต่อ 120 เนาะ อยู่นี่เนาะ นี่ตรงนี้ อันนี้ถุงก็คือกัน 50 อย่างต้นคั่วแล้วบ่ แม่น คั่วแล้ว 50 โอ้ คั่วแล้วก็มีเนาะ แม่น มี มี คั่วแล้วก็ 50 บาท ลาเลยเด้อ เออ เอาหลายอย่างเนาะ มันหลายอย่างค่ะ เออ ทางเลือก ทางเลือก ร้านมีหยัง ทางเลือกของลูกค้า แม่น เอาไปกินโลด กินผู้เดียวบ่ กินเบิดบ่ เอาไปแกงใส่เห็ดบดไหม เห็ดบดกำลังออกพอดีเด้เนาะ เห็ดบดกำลังออก แกงใส่เห็ดบดใส่หน่อไม้แหน่ โอ้ย แซ่บคักแล้วน่ะ เออ เว้าว่าแม่นเนาะ เว้าว่าแม่นเนาะ เพิ่นคั่วแล้วเด้อครับเด้อนี่เนาะ ถุงละ 50 บาท ไปกินได้เลย อีหยังอันนี้ แกงเผ็ดหมู โอ้ ค่ะ แกงเผ็ดหมูเนาะ 20 ค่ะ กับผัดค่ะ 20 บาทเด้อเนาะ สนใจเห็ดบดขนาดเนาะ ว่าช่วงนี้มันกำลังออกใหม่อยู่เนาะ เห็ดบด เอ้า พอแล้วบ่ พอแล้ว เห็ดบดขายดีขนาดช่วงนี้ เอาใส่นี่ เอาใส่ เอาแบบนั้นได้บ่ ไปแกงบ่ บ่ดอก นี่เนาะ ร้านปลาโขงแม่น้อมเนาะ เพิ่นกำลังมา บ่แม่นเพิ่นบ่มาเนาะ มื้อเช้านี่ ปลาเพิ่นหลายอยู่เนาะ เอาปลาตองตัวบักใหญ่เลยนะ เบิ่งดิว่าโตจักบาท 380 เนาะ ตัวบักใหญ่เลยปลาตอง 320 บาท แล่เป็นเนื้อออกมาก็มีเนาะ ปลาเพิ่นหลายเนาะ ปลารสน่ะ ปลาแม่น้อม ปลารสน่ะ ปลารสน่ะ รสน่ะอีหลี ปลารส ปลารส ปลากดเก่า ปลากดเดี๋ยวมื้อเช้าสดๆเลย ปลากดสดๆเลยนี่ เอายังเป็นอยู่ตัวน่ะ เป็นอยู่ โอ้ หายใจแหบๆเลย สดค่ะ ปลาหยังอันน่ะ ปลาน้อย ปลาน้อยจ้า ปลาน้อยเนาะ ปลาอันนี้นะ ปลามอง ปลาปาก โอ้ ปลาเปียกนี่นะ โอ้ ปลาติดมองบ่ เออ มันเข้าห้วย ปลาน้ำคลอง ท่วมหน้ามันหั่นเด้ น้ำมันบกแล้วมันก็ มันลงบ่ทันบ่ ลงบ่ทัน เออ ตัวนี้ปลาบักม้า มีหลายแบบเนาะ กินขี้มันเนาะ เออ มีหน่อไม้ มี โอ้ เพิ่นได้ผักกะเดามาหลายเนาะมื้อนี้เนาะ ก็ผักกะเดา ช่วงนี้ผักกะเดากำลังเริ่มออกดอกแล้ว พอดีกินกับป่นกุ้งช่วงนี้ กำละ 10 บาท กำละ 10 บาทเนาะ ผักกะเดา หน่อไม้ก็ถุงละ 20 บาท ถุงละ 20 บาทเนาะ หน่อไม้ ปลาแกงกับปลาสังโค หมูอันนี้ส่งเนื้อ โอ้ ส้มเนื้อส้มหมูเนาะนี่เนาะ พอดีใหม่ๆ มั้งนี่ ใบข่วยยังเขียวอยู่เนาะ จ้ะ สองคืน อ๋อ เป็นละสองคืนเนาะ อันละจักบาทล่ะ ห่อละ 20 สามห่อ 50 ห่อละ 20 สามห่อ 50 บาทเนาะ ครับ นี่คือบรรยากาศของตลาดเช้า บ้านนาตาล อำเภอนาตาล จังหวัดอุบลนะครับเนาะ มื้อนี้พามาเลาะ แล้วก็สิมาขอปิดคลิปไว้ตรงนี้แหละครับ คลิปหน้าค่อยเจอกันใหม่ สวัสดีครับ